ไอ้หมาน มาแต่ไสสาว เจ้าไปเฮ็ดอะไร เจ้าบ่คือหมานแท้นี่ บ้านเสียวป้า คือหมานแท้ ป้า ป้าอื่นบ่เอาเลยเหรอ สาวสวยครับ ขอสัมภาษณ์หน่อยครับ สาวสวยมาจาก บ้านเสียว บ้านเสียว ขอสัมภาษณ์หน่อยครับ สาวสวยมาจากจังหวัดใดครับ นครพนมค่ะ บ้านเสียวค่ะ ป้าอื่นบ่เอาเลยแม่นบ่ ถามเพิ่นหน่อยครับ ป้าอื่นเพิ่นบ่เอาเลยเหรอนี่ ป้าอื่นเพิ่นบ่เอาเลยเหรอ แต่ปลาตองเหรอ โอ้ แสดงว่าเพิ่นเอาแต่ปลาตองแม่นบ่ครับ ปลาแนวอื่นบ่เอาบ่ ป้ามีแต่ปลาตอง จะเอาโตไปแล้วรุ่นนี้ โอ้โห เจ้าคือบ่เอาปลาข้าวขึ้นมาเนี่ยครับ ประสบการณ์บ่นี่ โอ้ย ป้า สายล่า สายล่าปลาใหญ่ เรามีอยู่เก้าบัตรคนเดียว ป้า ทุกสมรภูมิเลย หลายหนองนี่ โอ้โห สะออน สะออน อันนี้ไม่ยังนะครับ อันนี้คู่นี่ โอ้ เกือบ โอ้ แล้วว่าปลา ปลาตีน ปลาตีน โอ้ย น่าสะออนเด้ อันปลาข้าวเจ้าคือบ่เอาขึ้นมา เจ้าคือเอาแต่ปลาตอง โอ้ มันรอด ปลาน้อยนี่บ่เอาเลยเหรอ ปลา กระด้งเจ้าจักเซน 10 10 เซนบุ แม่นเหรอ ฟังบ่เรามา มันมาแต่ตำบล กระด้ง 10 เซน เอาเราว่า ฟังแต่ชื่อตำบลก็พูด แล้ว ทุกคน สะออนเด้ พูดอ่ะ โอ้โห อันน่ะ สองตัว ปาด มาเด้อครับ มาซื้อที่บ้านนี่ เอิ้นขึ้นมาแล้วครับ มาซื้อให้เพื่อนดิ ที่แรกว่าเฮาว่าน่ะบ่มีปลานะครับ ปลาเพิ่นขึ้นมานี่ ปลา มีปลาข้าวหรือปลาตองกายนะครับ มีหมดคู่อย่าง ปลาโดเขา คู่ปลา โอ้ ปลาโดตัวน่ะ โอ้โห ปลาโดแล้วแถมแล้วว่า ท่านใครซื้อปลาตองกายทางร้านแล้วแถมปลาโดแล้วว่า 2 โล ป้า สอง สี่ หก เจ็ด เจ็ดตัวปลาโดหนึ่ง ป้า คุ้มค่าขนาด บัตร 100 บ่ครับ บัตร 100 ครับ บัตร 100 อันนี้ได้เท่าไหร่นะ 400 200 โอ้ย คุ้มเหรอ ได้มาค่าน้ำมัน เบิ่งบัตรนำเราเว้ย มาจักคน มาจักคน มาสามคนค่ะ ใส่คนอื่นได้ปลาตองคือกัน ได้อยู่ค่ะ โอ้ ผู้สาวบ้านนี่เว้าม่วนเนาะ มาจากบ้านเสียวด้วยค่ะเด้อ บ้านเสียวเนี่ย โอ้ สะออน ป้า ทีมงานนี่ อันนั้นขนาดทุกคน ทีมงานนี่สุดยอดอีหลีว่ะ ป้า ถึงม่วนถึงอันนั้น ป้าสะออนเพิ่นหมาน เพิ่นบอกว่าเพิ่นอันนั้นอยู่ทางนี้เนาะ ป้า ทุกคน ปลาซิว ท่าปลาหนองบ่อน้อยอีกฝั่งหนึ่งนะครับ รอบนะครับมาฝั่งนั้น รอบนี้ฝั่งนี้นะครับ ห่างกันประมาณอาทิตย์หนึ่งนี่แหละ เอาปลาตองครับ ปลาตองมาซื้อเรา คนหลายแฮงฝั่งนี้ฮะ เอาขึ้นมาแล้ว มีปลาหลายกว่าฝั่งนั้นเขาจะว่า เอาซอยกัน คู่ปี ครับ คู่ปี ว่ามาซื้อให้เรามันหมด ผมมาแต่ละเทื่อกะฝั่งนี้กับคนได้หลายกว่าฝั่งนั้นนะครับ คุ้มค่าบัตรนะครับเพื่อน บัตรละ 100 แต่ว่าได้ 200 แล้ว คุ้มเลยนี่ โอ้ สุดยอดดีๆ ว่ะ